9月26日下午，在首尔上岩洞举行了 MBC Radio 新人 DJ 的记者会。石希晨、郑容美组合 iPink High 成员 Mink 拉金出席了记者会。MBC Radio 于26日开始实行改版计划，其中池希晨将主持两点的约会，郑容美则主持 FM Date。而此前分别主持这两个节目的朴金玲和朴智胤，因为 Talk Concert 和新专辑的准备，遗憾辞职。此外 ，iPink High 成员 Mink 拉金则将担任新设节目夜间营业的 DJ。三位新人 DJ 将和听众朋友有怎样崭新的交流，引人期待。富商出席的郑容美被问到担任新 DJ 的感想，郑容美表示：처음엔되게많이놀라기도했고저희함께이제하게될 PD 님이나작가분들이나또이제청취자분들께도뭔가괜히시작하는마당에힘빠지지않을까그런걱정을했는데또되려생각하니까라디오의초반에좀더몰두하라는의미인것같기도하다라는생각으로좀열심히하려고합니다그래서뭐스케줄같으면은전혀지장이없을것같고요当被问到池希晨收听率一位公约时，池希晨说：“지금딱떠오르는생각이요이일을하게되면국가에좀보탬이되고싶습니다그래서저출산시대에둘째를제가낳겠습니다 이게정말너무어려운공약인데 집둘째를제가집하고는지금얘기가되신내용이신가요아니면그냥됐습니다여기서던지신 네일단던지고봅니다 어차피저도마음속으로지금생각하고있는상황이고좀빨리일을하고싶어요 네그래서둘째를쌍둥이면더좋을것같아요当被问到如果有请假的时候想拜托谁来担任临时 DJ 时池希晨表示저는그이광수씨가 DJ 하는모습을꼭한번보고싶습니다예이광수씨가정말그친구는정말가슴이따뜻한친구거든요정말좋은진행이될것같아요